నా ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనున్న గంటని క్లిక్ చేయండి, ఆల్ నోటిఫికేషన్ ఆన్ చేసుకోండి. నేను ఏ కొత్త వీడియో పెట్టినా మీకు నోటిఫికేషన్ ద్వారా అయితే మీకు వచ్చేస్తుంది ఫ్రెండ్స్. హాయ్ ఫ్రెండ్స్, ItsmeRajini దుబాయ్, వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు అయితే నేను బోట్లో ప్రయాణిస్తున్నాను. అది ఎక్కడి నుంచి అంటే డేరా నుంచి దుబాయ్కి. అది కేవలం 1 ధరంకు మాత్రమే. నిజంగా అండి, ఒకటే ధరం. నిజం నమ్మతలేరా? ఇది నిజం అండి, ఒకటే దానికి అయితే నేను ప్రయాణిస్తున్నాను ఫ్రెండ్స్. ఇది దుబాయ్ నుంచి డేరాకి, డేరా నుంచి దుబాయ్కి ఈ బోట్లు తిరుగుతూనే ఉంటాయి అన్నట్టు. ఆర్టీఏ వాళ్ళవి చూస్తున్నారు కదా, అతను డ్రైవర్. ఇప్పుడు మనం ఫస్ట్ ఇలా 20 మెంబర్స్ని ఎక్కించుకుంటాడు. ఎక్కించుకున్న తర్వాత అందరి దగ్గర వన్ రూపీ కలెక్ట్ చేసుకున్న తర్వాత ఈ బోట్ అయితే స్టార్ట్ అవుతుంది జర్నీ. ఈ కార్డ్ ఏం అవసరం లేదు దీనికి, ఓన్లీ మన దగ్గర కాయిన్స్ ఉంటే సరిపోతుంది. ఇది డేరా ఏరియా అన్నట్టు. మీకు అనిపిస్తుంది ముంగట బ్యాంక్ ఉంటుంది, ఎమిరేట్స్ ఇస్లామిక్ బ్యాంకు. దాని పక్కన ఎమిరేట్స్ ఎన్బీ బ్యాంక్ ఉంటుంది. దీని వెనకాల మన గోల్డ్ సుక్ ఏరియా అన్నట్టు. మొత్తం ఇది డేరా గోల్డ్ సుక్ అంటారు కదా, బంగారంకి సంబంధించిన ఏరియా. దీని వెనకనే ఉంటుంది మొత్తం. అది చూస్తున్నారు కదా ఇది. దీనికి ఇక్కడ నుంచి మనకి డేరాకి నుంచి అల్గుబాయ్కి చేరడానికి కనీసం 10 నిమిషాలు అయితే టైం పడుతుంది ఆడుకోనికి. మనం మంచిగా ₹1 కాబట్టి మనం మంచిగా వెళ్ళచ్చు. మస్తు మంది ట్రై చేస్తారు, మీరు కూడా ట్రై చేయండి. అవి కనిపిస్తున్నాయి కదా బోట్లు, అవి మన కార్గో బోట్లు అన్నట్టు. అంటే సామాన్లు వస్తాయి, ఆ సామాన్లు అన్నీ ఫ్రిడ్జ్లు అన్నీ వస్తాయి అన్నట్టు, వేరే వేరే సామాను ఈ కార్గోకి సంబంధించింది అన్నట్టు. ఇప్పుడు కనిపించే ఏరియా మనకు పక్క పంట ఉన్నది అక్కడ సైడ్ అయితే మనకు దుబాయ్ అల్షిఫ్ ఏరియా అన్నట్టు. మన పాత దుబాయ్ ఉంటుంది కదా, ఇవంతా అది ఎట్లా ఉండే మొత్తం దాని కట్టడాలకు మంచిగా ఉన్నాయి కదా. ఈ పాతకాలంలో అవి ఎట్లుండే దానికి సంబంధించింది అన్నట్టు. మంచిగా ఉంటుంది. నైట్ టైంలో అయితే మంచి మీకు వాకింగ్ చేయడానికి ఏరియా అయితే మంచిగా ఉంటుంది. చూస్తున్నారు ఇవన్నీ ఆర్టీకి సంబంధించినవి. అవన్నీ బస్ స్టాండ్ మన ఇంటికాడ ఎట్లుంటుంది, ఇది బోట్ల స్టాండ్ అన్నట్టు. అన్ని లైన్గా అవుతాయి అన్నట్టు. అవి ఈ మంది వచ్చిన కొద్ది ఎక్కించుకుంటే వెళ్ళిపోతాయి, కొత్త బోట్లు వస్తాయి ఇట్లా దానికి సంబంధించినట్టు. ఇంకా చూస్తున్నది ఈ ఏరియా అంతా. కానీ చాలా మంచిగా ఉంటుంది. ఒకసారి మీరు కూడా ట్రై చేయండి ఫ్రెండ్స్. ఇప్పటివరకు నా ఛానల్ ఎవరైతే సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసేసుకోండి ఫ్రెండ్స్. మీకు ఎటువంటి డౌట్స్ ఉన్నా కానీ కామెంట్ సెక్షన్లో తెలియజేయండి ఫ్రెండ్స్. నేను దానికి క్లారిఫై చేయడానికి అయితే ట్రై చేస్తాను ఫ్రెండ్స్. ఇప్పుడైతే మనం వెళ్తున్నాం, ఆల్మోస్ట్ కొద్ది దూరం అయితే వచ్చేసాం కదా. మీకు కనిపిస్తుంది అక్కడ సైడ్ అల్షిఫ్ ఏరియా అన్నట్టు. ఈ నైట్ టైంలో మీకు అల్షిఫ్ ఏరియా ఇంకా 2 రకాలు ఉంది. ఒకటి ఓల్డ్ మోడల్ లెక్క ఉంటుంది, ఇంకో సైడ్ అక్కడ సైడ్ ఏమైంది కొత్త మోడల్ ఉంటుంది అన్నట్టు. అన్ని రెస్టారెంట్ అవి మంచి కొత్త మంచిరు చూడవచ్చు మీరు ఒకసారి. కానీ మంచిగా ఉంది కదా, ఈ బోట్లో నీళ్ళు చూస్తే మస్తు అనిపిస్తుంది. ఫస్ట్ టైం అయితే ఎక్కితే భయం అనిపిస్తుంది కొంచెం, ఎందుకంటే దగ్గరనే ఉంటాయి నీళ్ళు, దాన్ని నీకెంచి పోతాం కాబట్టి కొంచెం అట్లా భయం అనిపిస్తుంది కొత్తగా అయితే. నాకు ఏమనిపించలేదు, కానీ మస్తు అలా నేను ట్రావెల్ చేసిన కాబట్టి నాకు ఏం అనిపించలేదు ఫ్రెండ్స్. చూస్తున్నారు అది అల్షిఫ్ ఏరియా అన్నట్టు. అక్కడ నైట్ టైంలో అయితే మస్తు ఉంటుంది, మీకు అయితే ట్రై చేయొచ్చు మీరు కూడా. ఫ్రెండ్స్, ఇది కనిపిస్తుంది కదా, ఈ శివుని టెంపుల్ అంటూ. మనకి ఇక్కడ లోపలైతే మనకు సాయిబాబా మందిరం ఉంటుంది, శివుని మందిరం ఉంటుంది. ఇంకా వేరే గుళ్ళు కొత్త 2-3 అయితే మనకు ఉంటాయి. ఇదే అండి ఫ్రెండ్స్, చూసారు అది ఏరియా అయితే మంచిగా ఉంది కదా. మంచిగా అట్లా
అప్పటి కాలంలో ఎట్లా ఉంటుందో అదే కట్టడాలు ఉన్నాయి. ఇప్పుడు దాన్ని ఏం చేంజ్ చేయలేరు, పురాతన ఎట్లా ఉందో అట్లే ఉందన్నట్టు. సరే మీరు మస్తు మంది అయితే వస్తారు మన తెలుగు వాళ్ళు ఇక్కడికి, ఎక్కువ నేపాల్ వాళ్ళు వీళ్ళందరూ మస్తు మంది ఉంటారు ఇక్కడనే. ఇప్పుడు ఈ బార్దుబాయిలో అయితే ఎక్కువ మంది మనకు తెలుగు వాళ్ళే కనిపిస్తారు, మస్తు మంది ఇక్కడనే స్టే చేస్తారు. ఎందుకంటే మన ప్రైజెస్ కానీ ఇవి కానీ తక్కువ ఉంటాయి అన్నట్టు. నిజంగా అంటే ఒక మనిషి జీవన విధానానికి ఇట్లా కంఫర్ట్ జోన్ ఏదైతే ఉంటుందో అంటే తక్కువ ప్రైస్లో ఉండడానికి ఈ బార్దుబాయ్ అనేది అదే అన్నట్టు. చూస్తారు కదా అన్ని ఇట్లా బోర్లు అవుతున్నాయని. ఇప్పుడు మనం ఆల్మోస్ట్ అయితే మనం రీచ్ వచ్చేసినాం. ఇంకా కొద్దిసేపు అయితే మనం ఇక దిగేస్తాం. ఇక దీని దగ్గరనే ఉంటాయి అన్నట్టు బస్ స్టాండ్, దీని పక్క పంటే ఉంటుంది. ఇక్కడ దిగేసి నడుచుకుంటూ వెళ్ళిపోవడం అన్నట్టు. చూస్తారు కదా మనం అక్కడ నుంచి ఇక్కడ దాకా వచ్చేసినాం. చూస్తారు కదా ఎట్లా ఉందో, కానీ మంచి అనిపిస్తుంది ఇలా ఇది దీన్ని రెడీ చేస్తే మాత్రం నిజంగా. ఇప్పుడు కనిపిస్తుంది కదా అదే స్టాండ్ అన్నట్టు. ఇప్పుడు అదే ఎక్కడైతే డేరా ఎట్లా ఉందో స్టాండ్, ఈ బార్దుబాయ్ అయితే అట్లా ఉంది. ఫ్రెండ్స్ నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. మీకు ఎట్లాంటి వీడియోస్ కావాలో దానికి సంబంధించిన అయితే మనకు పెట్టేసండి ఫ్రెండ్స్. మీకు అట్లా రిప్లై చేయడానికి అయితే నేను ట్రై చేస్తాను. ఫ్రెండ్స్ ఇవి వచ్చేసినాం ఆల్మోస్ట్. ఇక అది ఆపంగానే దాన్ని స్టాండ్లో పెడతారు. ఇది పార్క్ మన బస్సులు ఎట్లయితే పార్క్ చేస్తారో ఇది కూడా సేమ్ అట్లా దాని స్టాండ్ దగ్గర పార్క్ చేసేస్తాడు. పార్క్ చేసినాక మనం వెళ్ళిపోవాల్సిందే అంతే. ఇది చూసారు ఆ డెక్ ఉన్నది చూడు, ఈ అలాగించి నడుచుకుంటే మనం అయితే వెళ్ళిపోదాం. ఇప్పుడు అక్కడ పార్క్ చేస్తాడు, మీకు చూపిస్తాను అది ఎట్లా వెళ్ళాలి ఏం కథ అనేది వాళ్ళు చేస్తున్నాడు. ఫ్రెండ్స్ ఇంకా మీకు ఎట్లాంటి వీడియోస్ కావాలి, మీకు ఎట్లా నచ్చుతాయి, ఇంకేమైనా చేంజెస్ చేసుకోవాలో నా వీడియోస్ను అన్నీ ఏదైనా ఉంటే కామెంట్ సెక్షన్ తెలియండి. నేను దాన్ని ఇంప్లిమెంట్ చేయడానికి అయితే నేను ట్రై చేస్తాను ఫ్రెండ్స్. ఇప్పుడు ఆల్మోస్ట్ అయితే మనం వచ్చేసినాం, ఇక మనం వెళ్ళిపోదాం. ఫ్రెండ్ నా వీడియోస్ అయితే చూస్తున్నారు కానీ మస్తు మంది ఎవరు సబ్స్క్రైబ్ చేసుకుంటలేదు. ప్లీజ్ ఒకసారి సబ్స్క్రైబ్ అయితే చేసేసుకోండి, ఒక లైక్ అయితే ఇవ్వండి ఫ్రెండ్స్. ఎందుకంటే మీరు ఇస్తే నాకు మోటివేషన్గా అయితే ఉంటుంది ఫ్రెండ్స్. ఇదైతే ఇప్పుడు వెళ్తురు కదా అయిపోయింది, ఆగకుండా కొంచెం తొందర వెళ్ళిపోతూనే ఉంటారు అన్నట్టుగా. ఎందుకంటే ఫస్ట్ టైం మనకు డబ్బులు తీసుకున్నాడు కదా, అందుకే నేను చెప్పాను కదా ఫస్ట్ డబ్బులు తీసుకున్నాను. ఎందుకంటే ఇలా ఆగముందే వెళ్ళిపోతూనే ఉంటాను అన్నట్టు టగాటక. ఇప్పుడు నేను కొంత దాటేసిన చూసారు కదా కలాస్ ఇదంతా అయిపోయింది. ఇక మనకు ఇక్కడ నుంచి ఇక్కడ నుంచి నడుచుకుంటూ వెళ్ళిపోవచ్చు. ఇక ఇక్కడ నుంచి అటు వెళ్ళినాం అనుకో మనకు రైట్ సైడ్ నుంచి వెళ్ళొచ్చు, దారి ఉంటుంది. ఇక లెఫ్ట్ సైడ్ ఏమో మన శివుని టెంపుల్ అన్నాడు. ఈ రైట్ సైడ్కి వెళ్ళి అది ఒక ఏరియా లెక్క ఉంటుంది. నేను దీని గురించి పర్టికులర్ ఇంకో వీడియో కూడా నేను చేస్తాను.